ค่ำมากะสิแต่งอยู่ครัวกินยามแลงแล้วจ้ะพี่น้อง สบายดีอีกรอบ สบายดีรอบแลงๆ จ้ะพี่น้องจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมเด้อพี่น้องจ้า ฮู้บ่ อันนี้คืออะไร หมากฮุ่งน้อยบ่ บ่แม่น มะเขือกะบ่แม่น บ้านป้าบัวเอิ้นหมากสะเวอร์พี่น้อง แต่ทั้งพี่น้องทางฝั่งไทยบ่ฮู้ว่าเอิ้นหมากอิหยังเด้อพี่น้องเด้อ หมากสะเวอร์ เป็นหมากไม้อยู่แถวเขตภาคใต้ของลาว ของประเทศลาวพี่น้อง ป้าบัวสิมาเฮ็ดแกงคั่วใส่หมูจ้ะ ใส่เนื้อหมูนี่พี่น้อง หมากสะเวอร์ ต้นมันน่ะจะคือเครือบุกอะ เนาะ เป็นเครือ หรือว่าหมากแมวน่ะบ่จักเนาะพี่น้อง ป้าบัวกะ ยอดที่ว่ามันน่ะ เฮาอันแบบอยากคือยอดบักบวบ ยอดมันอ้วนๆ ที่ว่าพี่น้องทางไทยอัน ยอดผักแมวน่ะบ่จักล่ะ มันสิอันเดียวกันอยู่บ่จักล่ะ ป้าบัวก็บ่ฮู้จักพอปานใด นี่ หมากเพิ่นสิเป็นแบบนี้เด้อพี่น้องเด้อ นี่ป้าบัวซื้อไว้ สิเอามาเฮ็ดแกงคั่วใส่เนื้อหมูแซ่บได้พี่น้อง เพิ่นสิมีรสชาติหวาน พอ เฮ้ย สามหน่วยก็พอแล้ว เฮากินบ่เบิดแน่นอน เพราะว่าลูกหลานเพิ่นก็กลับกันแล้ว สิมาซอยก็ตอนแลงก็สิบ่มีไผแล้ว มีแต่เฮานี่ล่ะ เนาะ สามสี่สีพี่น้องนี่ล่ะ น้องบอยคือสิบ่ได้มากินข้าวแลงนำ ก็เตรียมอยู่เตรียมกินกับเพื่อนสาวแล้วจ้ะ มาทักทายหน่อยคนสวย สวัสดีจ้า จ้า นี่มาแล้วเด้อ คนสวยเสียงหวาน เกี่ยวข้าวแล้วก็มาซอยกันอีกแล้ว ก็สิเฮ็ดอยู่เฮ็ดกินสู่กันกินนี่ล่ะพี่น้อง แล้วก็แยกย้ายกันกลับ ก็เมือส่งเพิ่นอยู่เฮือนอยู่ซานจ้ะ จั่งมาถ่าเบิ่งพี่น้อง แกงหมูใส่หมากสะเวอร์ มันสิเป็นแบบใด ลงมือแล้วจ้าพี่น้อง แต่งอยู่ครัวกินแล้วจ้า สู่เพื่อนสาวกินสิได้กลับเมือพักผ่อน ไปเวียงไปเวน คั่วหมูให้สุกก่อนพี่น้อง เพิ่นสิบ่ได้มีกลิ่นปุ๋ยของหมู แล้วก็ค่อยเติมน้ำ น้ำข้าวเบือนี่ล่ะจ้ะ ป้าบัวใส่ข้าวเบือนิดนึง เพื่อให้เพิ่นนัว เข้ากันกับหมาก อันนี้หมากสะเวอร์เด้อพี่น้อง โอ้ย เสียงกระทึกนึกน้องหน่อยเด้อพี่น้อง จักหน่อยเด้อ แกงคั่วหมูใส่หมากสะเวอร์ โอ้ย เป็นตาเผ็ดแท้เด้บัดนี้ ลูกสิกินได้บ่เด้ เป็นตาเผ็ดแท้เด้ลูกเอ้ย ป้าบัวสิเอาพริกออกแน่บ่ฮะ อ่ะ เอาเท่าไหร่นะ พอดีบ่ เออ พี่น้อง สิประมาณนี้ ป้าบัวแกงคั่วหมู ใส่ข้าวเบือจักหน่อย กับหมากอันนี้นะพี่น้อง ใส่เพิ่นลงไป แล้วก็จั่งใส่ต้นหอมผักชีลงทีหลังพี่น้อง จ้า ปิดไว้ซะก่อน แกงคั่วอ้อเจาะอ้อเจาะ นี่พี่น้อง สีสันแกงหมูใส่หมากสะเวอร์ของป้าบัว เป็นจั่งใดพี่น้อง แกงคั่วอ้อเจาะอ้อเจาะ โอ้ย นัวขลุกขลุก เอ้า ใส่ผักลงไป คนเลย เฮ็ดกับเพื่อนสาวพี่น้อง แต่ว่าเสียงรถปั่นข้าวเพิ่นออกดังแฮงแท้ กล้องป้าบัวคือบ่โฟกัสหยังเลยล่ะ นี่พี่น้อง เรียบร้อย ปรุงได้เฮ้ย จนบ่มีน้ำแล้ว พอดีแล้วแกงคั่ว ปรุงพูดไปแค่พู้นละตัวตักเอาเลยเด้อ บ่ได้ส่งตาสุ บ่ เองสิเฮ็ดก๋วยเตี๋ยวให้ลูกค้าแล้ว ตักเอาเลย ตักเอาเลยเฮ้ยหมอ ตักเอา เพราะว่าเพื่อนเพิ่นสิกลับเมือกินอยู่บ้านเพิ่นพี่น้อง ป้าบัวกับลูกค้านั่งรอก๋วยเตี๋ยวอยู่ เฮ็ดต่อก่อน พี่น้องมา กินข้าวแลงนำกันจ้ะ มาจ้ะ สวัสดีค่ะ มาเด้อ มาเด้อ กินข้าวแลงนำกันเด้อพี่น้องเอ้ย สบายดีนะแม่พี่น้องมา เสร็จเรียบร้อย แกงคั่วหมูใส่หมากสะเวอร์ พี่น้องเคยกินบ่ น้ำไปน้ำกระเทียมไปจักหน่อยลูก นิดนึง เออ แซ่บบ่บิ๊ก แซ่บไหมลูก วันแรกของการเกี่ยวข้าว เก็บไป เพิ่นพายเครื่องพี่น้อง เครื่องมันก็หนักอยู่เนาะ มัน 5-6 โล มันบ่เครื่อง ครับ ครับเนาะ เบิ่ง ได้ ลุงบอลสองแล้ว ส่วนน้องบอยก็ยังบ่ทันมา กินพี่น้องกิน ยังอยู่ จะได้พักผ่อน ก็ไม่รถของน้องบอยนะ เอารถไปก่อน รถบ้านอื่น เออ เขาพาบอยออกนอกบ้าน มาเลยนะ กินแล้วก็กินแล้วนอนพักผ่อน พี่น้อง งานมาแรงเด้อ ข้าวนำกัน เดี๋ยวจะหมักกระเบื้องเลยเนาะ ครับ มื้อแรกคือจะเป็นแนวนี้เหรอลูก บ่เมื่อย บ่เมื่อยแต่มันเจ็บบ่า มันบ่พอได้หรอก โอ้ ปวด ปวด ตายเลย แค่เพียงก็มื้อแรกก็จะเป็นแบบนี้แหละ บอกจัดจ้าง มันจะมีไม่ออกมายากเนาะ ว่าย่างออกมาแต่หน้าเขาเราขึ้นเลยนี่ ย่างเลย สมัยแม่บัวลูกกล้าดำนา สมัยอีกแล้ว น้องวิกบอกแม่ แม่มาก่อน มันไม่ได้ ลูกกล้าดำนาเนี่ย ห้วย มื้อแรกนี่จนได้ค้านอยู่แล้วพี่น้องเอ้ย มันเข่งไปเบิดทั่วส่วนทั่วโตเลย บ่เฮ็ด แบบเฮ็ดไปเฮ็ดไป สองสามมื้อไปแล้วก็ เออ เริ่มเข้าที่เข้าทางแล้ว ร่างกายก็ได้ ตัดแต่ใน ความต่าง โอ้ ก็ได้คือ เออ เอาหลายเครื่อง เก่าเลย เขาเหี่ยนๆ แมงมันก็หลาย หัวบอก ไอ้ต้นว่า หลาย เขา มันก็เข้าไปตัดน้ำแตก หลายมันแตก โอ้ย ไก่ป่าเลย มันแก้วก็ม่วงเลย ก็ม่วงก็ง่าย ก็ค่อนข้างมาก รู้สึกว่าอิ่มไวมื้อนี้ เมื่อยบ่ ทั้งบ่หันปาก โอ้ ให้รถไฟเลี้ยวเข้ามา เลย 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 แป๊บนึง พี่น้องกองกลาง ไปนะพี่น้องกองกลาง เข้าประตูน้อยสิเด้อ พี่น้องกองกายมาซื้อรอบตี เออ ห้วยบ่อิ่มซ้ำบ่จักลูกข่อย อิ่มบ่ ได้เปรียบเมื่อยเลย ลาพระจ่างอาจารย์นี่เนาะ ขอบคุณครอบครัวและครอบครัวในคลิปหน้าเด้อจ้าเด้อ ขอบคุณ ขอบคุณที่เข้ามาให้กำลังใจ ขอบคุณทุกไลค์ทุกแชร์ ขอบคุณทุกการติดตามพี่น้อง ไปแล้วจ้า